포밍 와이어 이용을 한 디바이스 특허 기술입니다. 특허 등록 10-2361-866 2022년에 등록된 거고요. 자, 와이어 형태로 되어 있죠. 와이어도 역시 몸에 해롭지 않은 어떤 재료를 이용하게 되고요. 역시 코골이 방지를 위해서는 구강에 무언가 삽입하는 특허일 수밖에 없습니다. 이 부분이 당연히 우리 치아에 맞물리는 부분이고, 요거는 아까 보여드렸던 특허와 마찬가지로 이게 입천장에서 이게 고정이 되겠죠. 그래서 이거를 이제 측면에서 보게 되면, 자, 이렇게 치아 부분에 고정이 되고요. 자, 요게 입천정 부분에 연결이 되게 됩니다. 그래서 요 부분, 항상 이 부분이 되게 중요해요. 끝부분. 요 앞부분은 보통은 이제 고정하는 부분이고, 요 부분을 이제 혀가 뒤로 말리거나 이런 것들을 이제 많이 잡아주게 됩니다. 그런 것들에 초점을 맞춰서 특허가 이루어지게 되는 겁니다. 그래서 실제로 원래 정상 호흡이 있으려면 이렇게 코나 이제 구강으로 이렇게 들어와서 돼야 되는데, 코골이가 있게 되면 우리가 항상 여기 요 부분이 좁아진다고 했죠. 혀가 뒤로 말린다든지. 그래서 보통 잠을 자거나 그럴 때 장치가 없다면 옆으로 자라고 얘기를 많이 하는 겁니다. 그래서 자, 이런 것들 우리 똑바로도 자야겠죠. 그래서 그런 거를 막기 위해서 이번 특허 발명에서도 그렇고 다른 특허도 마찬가지겠지만, 이거를 장착을 하게 되면 이렇게 혀가 말리는 거, 이 영구개 부분하고 이게 좁아지는 것들을 막도록 하는 게 특허 기술의 핵심입니다.